Mister, mister, don't treat me so unkind. Mister, mister, oh I... 한 개면 이거 얼마인 거야? 이거 100원, 100원 아닌가요? 1000원인가요? 100원. 100원인 걸로 저는 알고 있습니다. 이게 세 번째 받은 건데. 여러분 감사합니다. 오늘 땡스! 아, 중소기업이라는 거죠. 야, 이거 아닌 것 같아. 아, 이런 거 진짜. 나와할 수 없잖니. 혜원씨 시작! 우리 감사히 사도. 야, 혜원 말고 나네 춤이고 있어. 발라주세요! 정신이 없는데. 네, 죄송합니다. 네. 한테 앉았으세요?